สิเป็นงานบ่ค่ะ โอ้ พระอาจารย์เพิ่นสิทำพิธีหยังของเพิ่นอยู่ โอ้ พระอาจารย์สิเฮ็ดพิธี โอ้ ค่ะ พระอาจารย์เพิ่นสิเฮ็ดพิธีแล้วค่ะ เด้อพี่น้องค่ะ จ้ะ ทำพิธี ป๊าด คืองามคักแท้น้อ จักโมงล่ะจ้ะ บ่ฮู้นำเพิ่นค่ะ อันนี้เพิ่นทำของเพิ่นส่วนพระองค์เพิ่น ส่วนตัวเพิ่น แต่งกายให้เพิ่นซื่อ ๆ โอ้ แต่งกายให้เพิ่นซื่อๆ ทางนี้จะเป็นจัดผ้าผลไม้ คือลาวสิไหว้ล่ะเนาะค่ะเนาะ มันจะเป็นส่วนตัวของลาว ลาวเป็นแม่งานเด้ ตะกี้ก็แม่นงานนี่ล่ะ ถ้าจะมีลูกน้องลาวก็ธรรมดา ลาวก็เป็นมาดามซุมื้อนี้ มันดับ เพิ่นเปิดอันหอปู่เพิ่นเปิดบ่จ้ะ อันผู้เพิ่นถือกุญแจ เพิ่นเอากุญแจเพิ่นไปข้างนอก บ่ได้เข้า เพิ่นไปข้างนอก ผู้เพิ่นถือกุญแจ บ่ได้ไปไหว้ดอกเจ้ ถวายพระอาจารย์ ผู้เพิ่นถือกุญแจเพิ่นนั่นไปข้างนอกบางทีนั่น เนี่ยเขาเนี่ย โอ้ จะแม่นงามคักงามแน่เนาะ จัดเป็นแต่งเป็นให้ ทางนี้จะเป็นผ้าผลไม้ค่ะพี่น้อง แสดงว่ามื้ออื่นสิงานใหญ่เติบอยู่นี่ ของหลาย มื้ออื่นคือมื้อแลง มื้ออื่น อ๋อ พรุ่งนี้ บ่เสียเที่ยวดอกเจ้ เจ๊ตัง เจ๊ตังคนภูไท ลาวมาแต่กาฬสินธุ์ แต่ว่าเจ๊ตู่ก็อยู่นี่ล่ะ อยู่เสลภูมินี่ล่ะ เพิ่นสิมากราบอาจารย์เพิ่นนี่ แต่ว่าเพิ่นติดแขก จ้ะ ก็เลยรอสักก่อน ได้อันนางกวักลาวไปแล้ว ได้นางกวักลาวไปแล้วดีดี เฮ็ดหยังก็เป็นเงินหมดเอาโลด จั่งว่า ได้นาได้องค์น้อยเด้เนี่ย ตัวองค์ใหญ่สิส่ำใด คือแกงผลไม้ ปลาอยู่ไส ไปพุ้น ไปซั่นน่ะ ย่าง พุ้น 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 เอาค่ะ พี่น้องเอฟซีค่ะ ปาด น้ำขึ้น ปาด พี่น้อง ทั้งน้ำ มาเบิ่งเขาเจ้าไหว้องค์ปู่พี่น้อง ไหว้ขอโชคขอลาภ ขอโชคขอหมาน มาฟ้อน มาฟ้อน ใส่คือว่า ไปจุดธูปอยู่บ่ จุดธูปตัวเลขอยู่บ่ นี่เด้ เพิ่นไหว้ปู่เนาะพี่น้องเนาะ นี่เด้ ตัวเลข เนี่ย 088 หรือว่า 880 เนาะค่ะพี่น้องคะ มักกะจัดขัดกะผ่านเด้อพี่น้องเด้อ เลขทุกตัวเป็นแค่แนวทางค่ะ เขาเจ้ามาขอโชคขอหมาน ขอโชคขอลาภจากทางองค์ปู่ องค์ปู่พญานาคเนาะค่ะเนาะพี่น้อง นี่ค่ะ ตัวเลขแนวทางค่ะ บัดนี้เฮามาไปเบิ่งเพิ่น เพิ่นไหว้แล้ว มาไปเบิ่งพี่น้อง ป๊าด น้ำแหม ห้วย อย่าหว่านออกไปทางนอก มันบ่ได้เข้ามาให้เฮาเห็นเด้นั่นน่ะ มื้อนี้หายแล้วเตะ ไปนำน้ำ น้ำหลายคัก พูดอะพี่น้อง จ้า คลิปนี้ 880 ฮะ ฮะ เพิ่นมาหยังล่ะนะ ก็ว่าสิมา ว่าอาจารย์เพิ่นสิเป็นงานมื้ออื่น เพิ่นสิเป็นงานอีหยังมื้ออื่น บ่ เห็นเพิ่นแต่งเครื่องอีหยังซั่นนะ เอ้า นกยูงฮ้อง ป๊าด น้ำคือขึ้นคักขึ้นแน่แท้ ลอยขึ้นเรื่อยๆ ติละอันหน้าอันนี้ บ่แล้ว ข่อยก็อยู่อุดรพุ้นน่ะ เสียดายหยังวะ คือว่าบ่มีฮอดหม่องสิยืน คนหลายคักบ่ น้ำขึ้นคักเจ้ มาเบิ่งพี้น่ะ ปื๊ด น้ำขึ้นคักขึ้นแน่ พี่น้องเอ้ย น้ำซีเด้อค่ะเด้อ พุ้นมันอีหยังละ ลอยองลงองลงอยู่กลางน้ำพุ้นบัดนี้ อย่าว่าหมาตาย หมา แม่นบ่ นั่นเด้ นั่นเด้ จุดแล้วนะ นั่น อันเขาเจ้ามาขอไว้ เขาเจ้ามาแก้บน เขาเจ้าเลยจุดต่อแม่เจ้ เดี๋ยวพาพี่น้องเพิ่นขึ้นไปเบิ่งเลขธูปเนาะจ้ะเนาะ อันนี้เป็นองค์ปู่องค์พญานาคนี่ ไปเฮาไปกราบปู่ซะก่อนนี่ ไปกราบพระก่อนพี่น้อง แม่น้ำชี นี่ค่ะ พี่น้องคะ คือองค์ปู่อยู่นี่เพิ่นจะให้โชคให้หมานหลายเที่ยแล้วเด้พี่น้อง แต่ว่าเขาเจ้ากะ โอ้ย เขาเจ้าได้หลายเทื่อแล้วเด้พี่น้อง นี่ค่ะ องค์ปู่อยู่นี่ล่ะ องค์พญานาค เออ ปู่เอ้ย ลูกหลานได้มาฮอดมาถึง โชคให้หมานให้ลูกหลานได้โชคได้ลาภ ให้หมานนำแน่เด้อ ว่าสิถามซั่นดิ อยู่วัดเฮานี่ดิเนาะ ที่ว่าเขาเจ้าได้รางวัลที่หนึ่งกันดูเนาะ แม่น เพิ่นมาขอ ค่ะ แต่ว่าคนทางอื่นนี่ได้ บ่ ส่วนมากในหมู่บ้านบ่ เขาเจ้าก็ได้ เขาเจ้าก็บ่ค่อยเว้าอิหยัง ได้บ่แม่นรางวัลที่หนึ่ง ฮะ เขาเจ้าก็ถืกกันอยู่ ทางบ่มีไผว่า บ่ เขาเจ้าถืกอยู่แม่นบ่ แม่น แต่ว่าส่วนมากนี่ คือมีแต่ทางไกลได้ มา ส่วนมากมีแต่ทางไกล เว้าสู่ FC ฟังแน่ คุณยายมา มา เป็นแม่ครัวเนาะ แม่ออกคำสายทางกับข้าวอาหารของทางพระอาจารย์ต้อมเนาะ แม่นบ่ค่ะ วางก็ได้เจ๊ วางก็ได้แม่ แล้วบัดที่นี่อัน หยัง เออ วางไว้ก่อน รางวัล ไม่จ้ะ ไม่ เอาวางไว้ก็ได้ ซื้อไว้ก็ได้จ้ะ ว่าอยากถาม วัดเฮาเนี่ย เขาเจ้าได้รางวัลที่หนึ่งกันหลายอยู่เด้เนาะ เพราะว่าตามที่เจ๊ตู่มาเฮ็ดคลิปนี่ ได้ยินผู้นั้นก็ว่าบ้านนั่นได้ บ้านนี้ได้ แต่ว่าส่วนมากเพิ่นจะได้จากองค์ปู่หรือองค์ย่า องค์ปู่ องค์ปู่บ่ แต่ว่าแล้วก็ทั้งคู่นั่นแหละ ทั้งคู่แม่นบ่คะ ได้กับปู่กับย่าเลยบ่ค่ะ ปู่เพิ่นชื่อหยังค่ะ อ๋อ เดี๋ยวพา FC ไปเบิ่งก็ได้เนาะค่ะเนาะ จำชื่อบ่ได้แม่นบ่ค่ะ ย่าอิหยังก็ย่าศรีปทุมมา ย่าศรีปทุมมา ค่ะ คือว่า งวดหว่างหั้นมีคนได้บ่ ได้อยู่บ่ ยายบ่ได้ คนอื่น คนอื่น มื้อนี้มีหน้าที่อยู่นี่อย่างเดียว บ่ถืก อ๋อ บ่ถืกจักเทื่อบ่ หน้าที่นั่น เพิ่นได้จังใดค่ะ ได้มาแบบใด แล้วแต่นั่นดวงของแต่ละคน บุญวาสนาของแต่ละคนที่ว่าสิอยู่จังซี่นะ ค่ะ หมายความว่ามาไหว้ปู่แล้วก็มาขอปู่กับย่า แม่น คนทางไกลมาเขาเจ้าก็สิได้อยู่นะ จุดธูปเอานี่ล่ะว่าติ แม่น มันก็ได้ แม่น แต่โชคไผ โชคมันดวงไผดวงมันวันเนาะ ขึ้นอยู่กับดวง บ่ถูกดอก ขึ้นอยู่กับดวง ขึ้นอยู่กับดวงไผดวงมัน ผู้ใดอยากได้มาขอเอาเลยบอกครับ มันก็แล้วแต่บุญวาสนาของแต่ละคน มาโดนไป มาหัด มาโดนไป มาโดนแล้ว มาพร้อมกันล่ะกับเขาเจ้า อื่นมาบ่ล่ะ มื้ออื่นมา เฮ็ดหยัง งานหยัง บ่ฮู้แล้ว บ่ฮู้เด้อ บ่ เพิ่นแต่งขันอยู่ เพิ่นสิเฮ็ดอีหยัง เอาสิไหว้ก่อน ทางอื่นน่ะมา ไหว้ก่อน เดี๋ยวเฮาจั่งค่อย แม่น นี่ปู่องค์นี้ก็ให้ประจำเด้นี่เนาะ เพราะว่าปู่นี่เพิ่นก็ให้จ้ะ แล้วบัดที่นี่เดี๋ยวนี้นี่ ได้ยินข่าวบ่ว่าเขาเจ้าได้ตัวใด บ่ บ่ แต่ว่าที่จุดไว้หั่นคือเขาเจ้ามาแก้บนแม่นบ่ แม่น เขาเจ้า มันมาแก้ น้อย มันต้องหนีแล้ว เขาเจ้าได้โชคแล้วเขาเจ้ามาแก้บน เป็นใดผู้กราบดูๆ ได้บ่ ได้ตัวใดว่างหั่น ได้ตัวใดว่างหั่น อันที่อัน 880 น่ะแม่นของผู้ใด ของเขาเจ้ามาจุดไว้นี่แหละ เขาเจ้ามาแก้บนเด้เนาะ แม่น เพราะว่าเห็นเป็น อันนี้พากันเฮ็ดงานอยู่ในครัวแล้วก็พากันเลาะย่างอยู่แถวนี้แหละ ก็เลยเห็น แม่น ว่างหั่นเจ๊ตู่ไปหาอยู่ในครัวบ่เห็น เห็นแต่ผู้บ่าวทหารสองคน ก็เลยล่วงออกมาพี้ พอดีเห็นพอดี แต่ว่า 880 นี่ก็คือเขาเจ้ามาจุดแก้บนไว้หลังจากเพิ่นขอได้แล้ว เพิ่นมาจุด เดี๋ยวสิพาพี่น้องเอฟซีเพิ่นไปเบิ่งเนาะ คุณแม่ลาวก็เว้าบ่เก่งทั้งสองคน เอาพี่น้องเอฟซี แม่ซื้ออะไร ซื้อหยัง ซื้อหยัง อ้อย ซื้ออ้อย คุณแม่อ้อย อ้อยไล่สิน ขาว อ้อย อ้อยไล่สิน เอาเจ้าเด้ เอาจำบ่ได้บ่ บ่แม่น แนะนำ อ๋อ ซื้อรัด นี่ แม่รัด คือถ้าเกิดพี่น้องเอฟซีทุกคนที่เข้ามา คันเข้ามาในวัดท่าสะแบง ถ้าอยากจะเห็นคุณแม่อ้อยกับคุณแม่รัดนี่ก็คือ จะอยู่ทางโรงครัว ผู้ใดหิวข้าวหิวน้ำก็ไปหาอยู่พุ้นได้ หรือว่าผู้ใดอยากจะมาหาลาวก็มาทางแม่ครัว แม่อ้อยบอกเลขก็เป็นเด้อ แม่อ้อยได้ตัวใด แม่อ้อยได้เลขตัวใด มักตัวใด ได้เลขตัวใด ไม่รู้ ไม่รู้ เพราะว่าจังซั่นเนาะพี่น้องค่ะ ฮะ เราบ่บอกติ แพงเฮ็ดหยังเพิ่นว่า ฮะ แพงเฮ็ดหยังบอกค่ะแม่ บ่แพงดอก บ่รู้ เออ บ่ไปเอานำเขาเจ้าผู้เพิ่นโชคหมานโลดเนาะ แม่น เพราะว่าเพิ่นได้โชคแล้วเพิ่นมาขอต่องวดแม่เจ๊ตัง ผู้ใด แม่นบ่ นั่นเด้ ไปเบิ่งไปบ่ พุ้นน่ะ อันเลขธูปน่ะ นั่นแหละ เลขธูป ไปพาพี่น้องเพิ่นไปเบิ่งเลขธูปอยู่หั่นเด้อพี่น้องเอฟซีค่ะ แม่นบ่ อันพ่อ เดี๋ยวเว้าช้าๆ วัดท่าสะแบง อำเภอ ทุ่งเขาหลวง ทุ่งเขาหลวง จ้ะ จังหวัดร้อยเอ็ด จังหวัดร้อยเอ็ด คันผู้ใดอยากมาทำบุญก็มาได้นะพ่อเนาะ เชิญเลย พ่อ เชิญเลย มีหยังดูแลสวยๆ มีหยังดูล่ะพ่อ เออ นี่แหละ มีองค์ปู่องค์ย่าให้กราบไหว้ขอโชคบ่พ่อ แม่น มีคนได้โชคบ่พ่อ โอ้ย เขาเจ้ามาฟ้อนดู มาฟ้อนเฮ็ดหยัง ฟ้อน แก้บนบ่พ่อ แก้บน เขาเจ้าถืกเป็นล้านหมดก็มี โอ้ย อีหลีบ่พ่อ แม่นนี่เขาเจ้ามาฟ้อน เฮ็ดจั่งใดล่ะเฮาสิได้ถืกคือเขา จั่งว่าเนี่ย ไหว้เอาซั่นล่ะ พ่อถืกนำเขาบ่ล่ะ โอ้ย บ่ เพิ่นได้จากจั่งใดพ่อ บ่ฮู้ เพิ่นได้จั่งใดพ่อ แต่ว่าเขาเจ้ามาลำสวยลำบวงสรวงเรื่อยอยู่ พ่อคือรู้ว่าเขาเจ้าถืกรางวัลใหญ่ เขาเจ้าบอกกันเนาะ เขาเจ้าโซกันบ่ แม่น แสดงว่าเขาเจ้าถืกแล้วเขาเจ้าก็แบบ เออ มาลำมาหยังสิบ่พ่อ แม่น เขาเจ้ามาบวงสรวงปะไว้ มาบนบานปะไว้ นางลำเต็มเลยบ่พ่ออัน โอ้ เต็ม เต็มลานเลยบ่ แม่น นางลำอยู่บ้านนี่ล่ะ หมู่ไทบ้านเนี่ย ชาวบ้านเนี่ย เพิ่นจ้างมา เป็นบาด พอเขาเจ้าถืกแล้ว เขาเจ้าก็เอิ้นหมู่นางลำนี่มาฟ้อน ถวายปู่ถวายย่าให้เบิ่ง ปู่เฮาชื่อหยังคุณพ่อ นั่นล่ะ เพิ่นติดนั่นแหละ ปู่หยังน่ะ พ่อปู่พญาศรีสุวรรณนาคาธิบดี ใช่ แม่ย่า แม่ย่า ปทุมมา ปทุมมา ปทุมมาเนาะค่ะเนาะ แม่ย่าปทุมมา พ่ออยู่นี่นั่น พ่อเคยได้โชคด้วยตัวเองบ่ โอ้ย บ่ บ่ได้แม่นบ่ บ่ แต่ว่าเจ้าของนี่มักโชคนำเขาบ่พ่อ มักอยู่ นี่ งวดนี้บอกลูกแน่พ่อมักตัวใด นำบ่ได้ โอ้ย อันโตมัก ฝันแหม ก็อยู่ว่าฝันไปไสนี่ล่ะ ฝันว่าจังใดเนาะ เล่าสู่ลูกฟังแหน่ จำบ่ได้ดอก จำบ่ได้ดอกลูก จักความฝันมันเอานิยายบ่ได้ดอก มัน โอ้ย บ่ พาพี่น้องเพิ่นมาเบิ่งตัวเลขแนวทางเนาะค่ะเนาะ จ้ะ ส่วนมากเขาเจ้าจะเห็นอยู่องค์ปู่เด้พี่น้อง ที่เขาเจ้าถืกหลายๆ ป๊าด เบิ่งท้องฟ้าพี่น้อง เดี๋ยวเบิ่งก่อนที่สิไปเบิ่งตัวเลข พี่น้องเบิ่งท้องฟ้าก่อนเด้อ พี่น้องเบิ่ง โพดโพบักโม่บักแตง เดี๋ยวเบิ่งพี่น้อง จะแม่นงามอุบาทว์อุพะโลเนาะค่ะเนาะ จ้ะ เอา เจ๊ตู่สิพาพี่น้องมาเบิ่งตัวเลขแนวทางเนาะค่ะเนาะ ย้อนมาอีกรอบหนึ่งนะคะ สำหรับตัวเลข 088 เนาะค่ะพี่น้อง 088 เนาะค่ะ 088 หรือว่า 880 หรือว่า 88 หรือว่า 8008 เนาะค่ะพี่น้องคะ รวยๆ กันทุกท่านนะจ๊ะ สำหรับถ่ายคลิปนี้นะจ๊ะเนาะ ค่ะ